회의실에서 휴먼님은 갑자기 재채기가 나오려는 것을 느낍니다. 코가 간지럽고 눈이 반짝이지만 급히 손으로 입을 막고 참습니다. 주변 시선이 느껴지자 어색하게 웃으며 생리적 충동과 사회적 억압 사이의 갈등을 보여줍니다. 휴먼님의 뇌 내부를 비유적으로 보면 전두엽은 재채기하면 소음 발생, 민망함 100%라고 경고합니다. 반면 감각 피질은 예측 실패로 불쾌감 70%라고 신호를 보냅니다. 이처럼 뇌는 생리적 충동과 사회적 압박 사이에서 갈등합니다. 휴먼님은 대학 시절 발표 중 재채기로 웃음거리가 된 경험을 회상합니다. 이 순간만큼은 이라는 다짐이 현재의 행동에 영향을 미칩니다. 사회적 민감성은 단순한 반응이 아닌 학습된 결과임을 보여줍니다. 회의실 동료들의 미묘한 표정 변화가 포착됩니다. A씨는 눈썹을 살짝 올리며 주시하고 B씨는 입꼬리를 숙이며 노트 필기 속도를 늦춥니다. 이처럼 타인의 시선은 체면 손상에 대한 두려움을 증폭시킵니다. 휴먼님은 재채기를 참지 못하고 화장실로 급히 일어납니다. 복도에서 결국 재채기를 하고 아휴 하며 안도합니다. 사회적 압박이 생리적 해소를 지연시키며 체면 유지를 위한 희생이 발생합니다. 화장실 거울 앞에서 휴먼님의 얼굴은 붉어지고 코는 따가움을 느낍니다. 참은 재채기로 인한 두통이 시작됩니다. 신체적 불편함은 사회적 체면 유지를 위한 대가로 점점 증폭되고 있습니다. 휴먼님은 내면에서 재채기 소리보다 이게 낫지, 아무도 모르잖아 라고 독백합니다. 불편함보다 체면 유지가 더 중요하다는 자기 설득이 일어납니다. 이는 인지적 불일치를 해소하기 위한 방어 메커니즘입니다. 회의실로 돌아온 휴먼님은 C씨가 큰 소리로 재채기하는 모습을 봅니다. 그러나 아무도 신경 쓰지 않습니다. 휴먼님은 왜 나만? 이라는 질문을 하며 사회적 체면에 대한 자신의 과민 반응을 깨닫기 시작합니다. 체면 감각은 원시 부족 시절부터 집단 내 위치를 유지하기 위한 도구였습니다. 신경과학 연구에 따르면 사회적 배제의 두려움이 생리적 고통보다 뇌에 강하게 반영됩니다. 민망함은 관계 유지 비용으로 진화한 것입니다. 초반 장면으로 돌아가 휴먼님의 어색한 웃음을 재해석합니다. 이 웃음은 단순한 불편함이 아닌 무의식적 사회적 생존 전략입니다. 불쾌감은 일시적이지만 체면은 관계를 좌우한다는 메시지로 마무리합니다.